측면에서 드리블 빠르고 이제 다음 돌아오는 주죠. 네, 돌아오는 주의 챔피언스리그. 자, 사이패스가 당신이 찾던 무서운 이야기 재밌을 겁니다. 바로 이야기 시작해 보도록 하겠습니다.
선생님, 나오라도 술 좀. 아니 무슨 새끼 바래요? 이렇게 해야 당신이 마음. 소장님. 무슨 일인데? 네. 커피 한잔 하고 가세요. 안내 좀 해드려. 아예. 장사하는 집에 있지 마. 감기도 그냥 자주 걸리고. 병원을 빨리 가. 우리가 왜 빨리 그랬지? 이거 아니지 가기는.
난 진짜 모르고 싶어. 내가 죽였어. 있었겠지. 범인은 동민석이 돼 있어. 아니에요? 이건 수사 유언장에 관해 물으셨거든요. 유언장. 아니요. 못해요. 네? 아니 수영 누나는 어쩔 건데? 지원아, 알지. 나한테 맡겨. 떨면서 내려간 슬픈 결말 떠나보는 헛것